여기는 각종 장르에 대해 규칙 없이 이야기하는 북카페 크로스 카운터! 저 오랜만에 깜짝 놀랐어요. 기업 좀 넣는데요? 네, 아유, 기합 나야죠. 오늘은 평소보다 좀 더 쓸쓸합니다. 네. 저번엔 권님 안 계셔도 게스트님이라도 계셨는데. 이번엔 권님이 안 계시고 게스트도 안 계시죠? 네, 소개 들어가겠습니다. 이 프로그램은 매번 주제를 정해 소설을 중심으로 깊이 있는 논의의 펀치가 교차하는 무규칙 2종 장르 대결 크로스 카운터입니다. 크로스 카운터는 2부 구성이고요. 1부에서는 주제와 관련된 작품을 소개하고 2부에서는 여러 방향에서 깊이 있고 예리한 해석을 가하는 시간을 가질 예정입니다. 숨 쉬다가 갑자기 확 걸렸어요. 손지장이 비웃잖아. 아니, 그게 아니라 얘기하다가 숨 이제 그렇습니다 할 때 원래 숨을 쉬는데 그때 하다가 아니 훅 해가지고. 네, 1부 제목부터 들어가죠. 입 좀 가리고 재채기. 권님이 안 계시니까. 네, 저희 이번에는 질병, 전염병을 네. 테마로 잡았습니다. 왜냐, 감기가 유행이잖아요. 네, 그랬어요? 네. 아, 그렇구나. 독감이 유행이었다고 하더니. 네. 자, 이거 나갈 때쯤엔 여러분 다들 쾌차하시길 바라고요. 네. 자, 자기소개부터 하죠. 네. 예, 권님에게 중심을 인계받았으나 결국에는 변태를 이렇게 독점하게 된 DCDC입니다. 축하해요, 변태. 감사합니다. 저한테. 네, 그에 못지않은 변태 손지성입니다. 네, 저는 안변태 완성입니다. 네? 왕변태라고 했어요. 왕변태. 아닙니다. 왕변태. 왜요? 뭐 원래 아닙니다. 본인이 변태라고 얘기하는 사람일수록 덜 변태인 법이고. 그렇죠. 사실 아니라고. 여기서 내가 가장 좀 되게 뭐라고 해야 될까? 레벨이 낮아요. 퓨어예요. 네, 되게 청취자들은 퓨어요. 진실을 알고 있을 거야. 아니, 잘 생각해봐요. 제가 덕력이 0으로 수렴한 걸 때 누가 믿어요? 똑같은 원리예요. 네. 똑같은 안 원리. 믿는다는 걸 알면서 한 얘기였어요? 전 네? 진심으로 하는 줄 알았는데. 아, 몇 번은 진심이었는데 갈수록 아니라고 그러니까 나도 이제 알지. 나도 사회성이 있는데 그 정도 사회성은 있어요. 아, 전 없어서. 제가 요새 이렇게 꾸준히 변태 이렇게 노선 미는 거는 갯모애를 노리기 위해서입니다. 아, 여러분들이. 생긴 건 멀쩡하게 생겼는데. 아, 저번에 그 비블리오 배틀 가가지고 네. 김미아님을 뵀어요. 김미아님 뵈가지고 네. 아, 전에 사실 멀리서 한번 뵌 적이 있어가지고 김미아님이시죠? 저 DCDC입니다. 이러니까 처음에 딱 하신 말이 멀쩡하게 생겨가지고 좀 놀리는 거예요. 그래서 야, 내가 그래도 멀쩡하게 생긴 편이구나 하고 안 됐습니다. 멀쩡하게 생김. 아, 비블리오 배틀 때 안에 그 열람실 안쪽에 계셨던 네. 43번 들고 계셨던 몇 번인지까지 모르겠고. 네. 예, 비블리오 배틀은 성원이에 마쳤습니다. 여러분 와주셔서 감사드려요. 참. 심한손의 진행력이 빛났습니다. 네, 그 우승자의 인터뷰까지는 아니지만 우승자가 말씀하시길 우승 비결은 크로스 카운터. 네, 그렇습니다. 네. 들으셨죠, 여러분들 이걸 여러분? 들으시면 비블리오 배틀에서 우승하실 수 한국 있을지도. 최초 비블리오 배틀 1회 우승자께서 말씀하셨습니다. 크로스 카운터 짱짱맨. 네. 네, 그럼 1부 전염 1부 네. 제 첫 하죠. 번째 주제 그래, 우리 전염병. 이런 개드립이 전염되기 전에 빨리 원장님으로 돌아가자고요. 전염병부터 가죠. 네. 네, 뭐 전염병 하면 떠오르는 책은 일단 총균세. 네, 저도 살려고 맘만 먹고 있는 그 두꺼운 책이. 네. 누가 읽었는가 총균세. 네. 많이들 읽었죠. 그 뭐 다이아몬드 머시기가 후속작으로 나오지 않았나요? 네, 다이아몬드 뭐였죠? 모르겠어요. 저 다이아몬드 시드밖에 안 떠오르는데 이건 아니고. 네, 여튼 여튼 네. 중요하다면서 다루셨던 것이라고 기억하고 있습니다. 네, 그 현대를 만든, 그러니까 근대 현대 이렇게 그 근대를 형성하는 현대를 형성하는 되게 단어로 고르기가 어려운데 넘어가죠. 네. 뭐 일단 장르 소설이 아니기 때문에. 그리고 예전에 나왔던 유명한 이제 야설이죠. 데카메론. 네, 나 이거 되게 전염병- 기대하고 빌렸었거든요, 중학교 때. 별로 안 야하지 않아요? 기대가 깨졌어. 네, 뭐 아라비안 나이트도 사실 별로 안 야하잖아요. 이게 데카메론의 데카가 10이란 뜻이잖아요. 음. 10명이었나? 네. 뭐 그런. 그러니까 전염병에서 도망쳐서 안식처에서 사람들도 네네네. 둘러앉아 하나씩 11명이 이야기를 있다. 하는. 네, 11인이 있다. 아, 좋은 하기오 작품이죠. 모토, 네. 아, 일단 네. 들어올게요. 네. 역시 중심인 권님이 안 계시니까 막 가버린다 진짜. 데카메론 근데 저기죠. 그 음? 댄 시먼즈였나? 음? 누구죠? 누구요? 그거 히페리온. 음? 이 원래 이제 SF판 데카메론을 생각하고 만든 작품이라고 들었는데 저 좀- 히페리온 사놓고 안 읽었어요. 전 읽었는데 재밌었어요. 재밌다고는 추천. 하더라고요. 그리고 이렇게 반값 할인하길래. 저도 중간에 살짝 영업 좀 했고요. 네. 그럼 제가 좋아하는 붉은 죽음의 가면. 네, 이게 아마 에드거 앨런 포의 고딕 청소 무슨 고딕 청소였더라? 거기 시리즈로 나왔었던 예. 외과실이라든가. 이걸 제목으로 해서 네네네. 나왔었죠. 저는 이제 그 뭐냐 그걸로 봤는데
우울과 몽상. 아, 네. 저도 우울과 몽상을 샀는데 네. 워낙 그 악평이 높아가지고 그쵸. 네. 따로 또 사서. 네, 무슨 거기선 적사. 네, 적사병의 가면이라고 돼 있을 거예요. 그렇게 돼 있었던 것 같은데. 예, 옛날 판본에도 그렇게 돼 있어요. 붉은 죽음의 가면이 더 괜찮은 그렇죠. 것 같아요. 아마 이제 흑사병을 패러디한 이제 적사병이라는 병이 이게 아마 그 누굴까요? 그 누구죠? 그 19세기, 20세기 넘어갈 때쯤에 유행하던 그 세기말적인 그런 분위기가 잘 나타나는 그런 거라고 들었는데 비아레스인가 지금 갑자기 생각이 안 나는데 그 파타리로 그림체가 그걸 보고 영향을 준 그 작품군의 그림 같은 느낌으로. 예. 되게 추론하기 힘드네요. 아, 예. 네. 아마 파타리로를 떠올리시면 아실 겁니다. 네. 파타리로의 그 그림체에 영향을 준 누군가가 비아레스인가 뭐 그런 네. 이름이었는데 지금 갑자기 생각이 빨리빨리 넘어갑시다. 네. 네네. 죄송합니다. 그다음에 그거 말고는 뭐 콜레라 시대의 사랑이나 뭐 저기 베네치아의 죽음이나 페스트나 네네. 다 전염병을 다루고 있죠. 전염병. 뭐 막상 배경으로. 콜레라 시대 사랑에서 전염병이 이렇게 중요한 내용은 네. 아니었긴 한데. 하지만 콜레라니까. 네. 그러니까 주로 예전 작품들은 배경에서 전염병이 일어나가지고 베네치아의 죽음 페스트 같은 것만 네네. 해도 도시가 이렇게 페스트 때문에 다치고 이런 상황에서 일어나는 아, 이야기니까. 페스트 정말 좋았어요. 아, 그렇죠. 이제 저 같은 다들- 경우에는 이제 네. 토마스 만의 베네치아의 죽음이 쇼타 플러스 전염병이어서 이게 뭐지 하면서 읽었었는데. 아, 예. 네. 그거 그 미눔스판에서는 저기 토니어 크레거랑 베네치아의 죽음 같이 실려 있는 아, 네네. 그거죠. 네네네. 네, 그 중편. 네네. 네. 뭐 토니어 크레거만 기억나고 뒤에는 기억이 안 이게 나는데. 베네치아의 네. 죽음이 아마 저걸 거예요. 그 자기가 실제로 좋아했던 어느 소년 음. 토니오 토마스 만이 약간 이제 동성애적 경향이 있었기 때문에 그거를 아마 담았던. 나중에 그 007 작가인 이언 플레밍이 또 존경하던 작가가 토마스 만이어서 베네치아의 죽음에 나오는 그 해변에서 이제 도망치는 제임스 본드 도망치고 막 폭탄이 터지고 하는 장면이 단편 소설에 나오는 게 있습니다. 그렇다고 합니다. 중간에 한번 껴 넣어봤어요. 아, 지상 씨가 나의 자리를 위협하고 있어요. 왜냐면 여기 또 둠스데이북이 또 있거든. 아. 대본에. 그래서 넣었어요. 네. 아, 이러면 시간이 줄어드는데 뭐 저기 그 외에는 뭐 그 28이라든가 네. 아니면 저기 스티븐 킹의 저기 스탠드. 아, 대작이죠. 저는 이제 스티븐 킹 소설을 샤이닝밖에 안 읽었는데, 그러니까 샤이닝밖에 안 읽은 아니고 단편도 몇 개 더 네. 읽었는데, 스티븐 king 워낙 유명하니까 그래 나도 읽어봐야지 재밌겠지 이러고 근데 무서운 걸 못 읽으니까 네. 그럼 안 좀 되지. 안 무서운 거 좀 추천해달라고 했는데 일단 샤이닝을 읽으라는 거예요. 네. 읽고 다음 걸 못 읽고 있어요. 샤이닝 무섭지 않나? 그러니까 무서워서. 샤이닝 무섭지 않아요? 저는 네. 샤이닝이 꽤나 무서웠는데. 그러니까 샤이닝을 넘어갈 수 있으면 다른 것도 읽을 수 있을 아, 텐데. 그렇죠. 패스메터를 읽어요. 나 읽으면서 싫어. 울 뻔했어. 싫어. 읽으면서 엉엉 울 뻔했어요. 스탠드도 아마 저걸 거예요. 독감. 음. 네, 독감 때문에. 이게 근데 너무 두껍게 너무 길게 써져가지고 잘라내라고 출판사에서 그래서 잘라서 냈다가 나중에 이제 파워가 세져서 다시 원본을 복구해서 냈다는 이야기가 있습니다. 아, 역시 작가는 이 딩쿤스가 막 까요. 뭐라고요? 이렇게 잘 써놓고 끝판에 뒤에 에필로그를 이렇게 길게 드리면 어떡해 뚱뚱 이러면서 그러면서 막 찬양하죠. 이거 엄청난 서두야 엄청나 이러면서 끝에 가서. 네, 뭐 스티븐 킹 문장이랑 전개는 정말 끝내주니까. 네. 뭐 저기 그거 말고 로빈 쿡 아, 한세들을 풍미했던 아주 풍기했죠. 대한민국에 시드니 셀턴과 로빈 쿡이 풍기했던 시절이 있다고 합니다. 진짜 지금도 헌책방 가면 조금 굉장히 많이 있어요. 네. 네, 지금도 굉장히 많이 있어요. 네. 에릭 시걸의 닥터스를 냈던 데서 내가지고 저는 에릭 시걸의 닥터스를 먼저 보고 나서 봤기 때문에 그런 훈훈한 휴먼 드라마겠죠 봤더니 이게 뭐야 싶었었는데 네, 의학 스릴러. 네, 메디컬 스릴러라고 붙어서 나왔더라고요. 옛날 책 보니까. 그래요. 시드니 셀던 저기 로빈 쿡, 네네. 존 그리샴. 그렇죠. 그나마 이런 이름들이 쭈르르. 존 그리샴 계속 나오고 있으니까. 네, 90년대 2000년대를 풍미했던 그 이름. 그렇죠. 그때 고려 미디어 이런 데서 열심히 내던 네, 그리고 특히 딩쿤스도 이제 그 시절이고. 로빈 쿡의 그 에볼라 바이러스를 다뤘던 M 맞나? M이었나요? M은 나에게 있어서 드라마 M밖에 없어요. 딴 건가? 제가 기억나는 건 바이러스일 텐데 그게 제목이. 뭐 여튼 DNA 바이러스인가? 바이러스 뭐 네. 세뇌 이런 것도 네, 있어요. 저 제목만 봐서. 네, 저는 몇 개 갖고 있는데 네. 바이러스만 안 봤어요. 진짜 세뇌랑 DNA는 봤는데. 뭐 한세대를 풍미했던 정도의 뭐, 다 아닐까 싶어요. 그냥 말 저는. 그대로 제임스 패터슨 뭐 이런 것처럼 그냥 미드 보는 느낌으로
볼 수 있는 네, 딱 그런 느낌의. 네네. 하우스 같은 미드는 아니고요, 여러분. 네. 그다음에 역시나 네, 장르로 들어가자면 네, 듬즈데이북 네, 이 정말 이제 전염병이 돌고 그렇죠. 있는 네. 그러니까 듬즈데이북은 이제 그 시간 여행이 가능한 세계를 배경으로 다루고 있는데 어쩌다가 실수로 사학과 대학원생이 실습을 위해서 졸업을 위해서 실습을 하려고 네, 필드로 떨어지는데 필드 워크를 뛰는데 잘못해서 흑사병 시대에 떨어졌고 이제 현대랑 뭐 연결 안 되고 현대에도 의문의 바이러스가 돌아서 사람들도 막 죽어나가고 네, 그 과정에서 뭐랄까 피어나는 휴머니즘? 아, 그런 게 정말 좋았어요. 그거 말고 네, 번역은 안 됐는데 제임스 튜트리 주니어의 여편 중에 그 아인 박사의 마지막 비행이라고 번역할 수 있을 네. 그런 이제 여편이 있는데 이거 저기 영어로는 뭐 그냥 제목 치면 나오더라고요. 네, 더 라스트 플라이트 오브 닥터 아인이고요. 네, 아인은 AIN인데 읽어보시라. 그 네, 그러니까 약간 가이의 약간 이런 느낌을 배경으로 깔고 그 전염병을 암시하는 그런 여편인데, 되게 흥미로웠어요. 이걸 제시하는 방식이. 그리고 다음으로 이제 로빈 쿡과 존 그리샴과 시드니 셀런과 함께 풍미했던 마이클 크라이튼의 국내에서는 아닌 것 같은데. 아니 국내에서도 의외로 그래요? 예 오. 주라기 공원의 원작자라는 그런 걸로 거면서. 그게 있죠. 네 네임벨. 꽤나 들어왔었는데 그때 이제 이게 아마 근데 후기작일 거예요. 안드로메다 스트레인이 아마 제가 알기로는 이게 드라마로도 있는데 드라마로도 만들어지고 후기작으로 알고 있는데 이것도 외계에서 온 감기 바이러스 같은 걸로 돌아서 네. 저는 또 이렇게 좀 장르적이라고 할 수 있는 이런 전염병류에서 인상 깊었던 게 559. 예, 되게 559. 좋아하거든요. 오쿠라면 저기 그 만화 오쿠인 거죠? 예, 만화 요시나가 오쿠가 아니라 후미에. 네. 요시나가 후미의 저도 이런 이건까지 소장하고 있습니다. 그러니까 일본 역사의 쇼군들이 알고 보니까 다 여자였다. 그래서 첩실들이 다 남자다. 라는 이런. 그러니까 전염병이 돌아서 남자만 죽어나가고 그래서 네. 여자들이 이끄는 사회가 되었고 쇼군도 대가 끊겨서 뭐 여자가 있고 그게 아마 그랬던 그거죠. 거죠? 전부 계속 그렇게 되는 게 아니라 한 예. 세대가 그렇게 돼버려서 이제 예, 예. 점점 나아지고 있어요. 왜냐면 이제 슬슬 흑선이 들어왔나? 어쨌든 외국 선교사들 들어오고 새로운 치료법이 개발될락 말락한 지점까지 출간이 됐어요. 아직 연재 중이죠. 네. 그래서 궁금해하는 장면 나오잖아요. 왜 이렇게 목소리가 어린아이 같지? 남자 어린아이 같은 목소리다라는. 쇼군이. 실제 역사에 기반하면서도 그렇죠. 온갖 비엘이든 노말 NL이든 이렇게 다 할 수 있는 이런 판을 깔아줬다는 점에서 요시나홈이 대단하구나 싶어요. 그리고 은근히 또 고증이 또 잘 돼 있는 편이기도 한데다가 서브 스토리가 굉장히 이제 인정 넘치는 그쵸. 그런 스토리들이어서. 그리고 저 제임스 튜트리 주니어 막 제목 찾다가 알았는데 그 요시나가 후미의 오쿠가 제임스 튜트리 주니어 상 받았었더라고요. 네네네. 네, 저 몰랐는데 뭐 거의 이제 주로 소설 것도 이제 SF 소설이 수상하니까 제임스 튜트리 주니어 상은 저기 할까요? 해요. 그 이제 남자 여자 이런 성차별 혹은 이제 뭐 성별에 관한 문제를 잘 다룬 그런 작품에 수여하는 상이고요. 그 이 이름을 따온 제임스 튜트리 주니어가 이제 가명인데 본래 이름은 앨리스 브래들리 셀든이라는 여자고 이분이 되게 뭐 능력이 많았는데 그 이제 이런 남자 가명으로 그 작품을 계속 발표했는데 이 SF판에서 영미 SF판에서 이 사람은 분명히 남자일 거다. 네. 로버트 실버버그라는 유명한 사람이 남자라는데 내 모든 것과 오른손을 걸겠다는 그립을 찾다가. 네, 근데 알고 보니 여자였죠. 그러니까 이런 작품을 쓰는 사람이 이제 뭐 여자일 리 없다 약간 이런 뉘앙스였던 걸로 기억하는데 실제로 작품들이 그 여자, 남자 이런 문제를 되게 잘 다루고 있어요. 네. 그리고 문체도 좀 뭐라고 할까요? 객관적인 문체여서. 네. 그러니까 이게 우리나라도 물론 감성적이지 않은. 그런 면이 좀 있지만 객관적이면 남성적이라는 식의 그런 착각이랄까요? 그런 걸 가지는 경우가 있잖아요. 그러다 보니까 아마 학자였던 걸로 기억하는데 뭐 무슨 필드워크를 다니던 정보원 출신 아니었어요? 정보부 출신의 그러니까 실제로 이제 현장에서 막 이렇게 하던 필드워크를 하던 계열의 아무튼 되게 뭐 똑똑하고 능력 있던 분이시더라고요. 최후가 조금
안타깝지 않았나요? 제가 네. 기억하기로. 남편 저기 병수발 하다가 남편 죽고 나서 자살했던 거 그랬던 걸로 기억하는데 뭐 여튼 그 작품 지금 그 국내 단편집들에 번역된 게 몇 개 있는데 예를 들어서 지금 채찌파리의 비법 얘기를 하는데 채찌파리의 비법이 이제 국내에 좀 알려진 딥트릴 주니어의 단편인데 그것도 어떻게 보면 병에 관련된. 네. 이후에 얘기하려고 빼놨었군요. 이따가 얘기하죠. 그다음에 이제 뭐가 있을까요? 네, 뭐 멸종했고 저기 나니아 몬스터 신간. 이거 신간인가요? 네. 가이도 타케루. 제가 알기로는 신간 네. 신간이 아닐 수도. 제가 그 전에 것들은 다 사긴 했거든요. 나전 그 미국이라든가. 저기 그 팀 바티스타의 영광이라든가. 아니요, 이 작가가 바티스타 수술팀의 영광이랑 이 작가 자체가 원래 실제 의사예요. 지금 현직 의사인데 그 의학 미스터리를 쓰고 있는 스이야 스타카한테 영향을 받아가지고 그 의학 미스터리를 쭉 쓰고 있는 굉장히 의학적인 그 뭐랄까요, 고증이 잘 돼 있는 그럴 수밖에 없죠. 나니와라는 건 뭐예요? 원래 마을 이름이에요. 원래 나니와 자체는 오사카 옛날 이름이에요. 그렇죠. 네. 그 예전에 다른 안에서 뭐 어떤 깡패 같은 여자가 나니와 천사 이런 식으로 자칭하고 나니와 금융도도 있고. 네. 이게 이 작가가 트스야 스타카는 대담하는 걸 본 적이 있는데요. 굉장히 그 뭐랄까요, 기가 약해 보이는 소심한 착한 귀여운 아저씨였습니다. 그에 반해 트스야 스타카는 키는 작은 주제에 굉장히 거만한 포즈만 거만한 그 사람이 갑자기 친근감 느껴지는 굉장히 친근한 사람이었어요. 그러니까 한참 막 내가 왜 트스야 스타카 선생님을 여기에 부르고 왜 얼마나 찬양하냐면 한참 얘기 맞다, 자기소개를 안 했죠. 자기소개하는 그런 분입니다. 나랑 닮은 것 같아. 약간 그런 비슷한 느낌이에요. 이럴 땐 코미를 넣어야죠. 네? 이런 건 스루해야 돼요. 뭐 저기 두 분 귀여움을 담당하고 계신 거 아니었어요? 전 아니고요. 수장 씨가 나보다 귀여운 것 같긴 해. 네, 그래요. 그다음에 이제 그 주로 이제 전염병이 도는 거는 아무래도 포스트 아포칼립스를 다룬 작품에 많잖아요. 스탠드도 마찬가지기도. 그래서 포스트 아포칼립스를 테마로 한 단편집들이 몇 개 있어서, 그러니까 황금가지에서 나왔던 종말 문학 걸작선이나 아니면 최후의 날 그 후. 이 최후의 날 그 후는 저기 지금 품절인데 되게 좋은 단편집이고, 종말 문학 걸작선은 저는 조금 별로였는데, 네, 어쨌거나 종말 문학 걸작선에 뭐 옥타비아 버틀러의 말과 소리라든가, 네, 그러니까 그 말과 소리는 그러니까 전염병이 돌아서 인류가 지적 능력을 잃은 다음의 이야기예요. 그 다음에 이제 뭐 우리가 아는 그대로의 종말. 모두 죽고 나서 시작하는, 이건 이제 전염병인지 아닌지 이제 처음에 제시하진 않지만 하여튼 이런 것들이 있고, 뭐 최후의 날 그 후에도 그러니까 이건 주로 뭐 저기 뭐 핵폭탄이 이제 다 터진 다음에 뭐 상황 이런 걸 다루긴 하는데, 네, 뭐 제가 지금 최후의 날 그 후를 못 써서 이참에 사야지 했는데 절판이더라고요. 저기 혹시 누구 남는 분 있으시면 저한테 아니 영업을 하다 못해 지금 이렇게 구매를 하려고 하는 개인 중고거래로 이용하시면 느느해요. 아니 이 방송을 도대체 사심으로 이용하는 것도 정도가 있지. 그러면 저기 네, SF 도서관에 소장하고 있으니 구하지 못해서 아쉬우신 분은 도서관에 방문하시면 되겠습니다. 그 영업으로 갑자기 전화 됐다고 치자. 네. 그리고 저기 모바일 게임, 그러니까 원래 플래시 게임이었다가 모바일 게임으로 나온 전염병 주식회사가 있죠. 그 영문 원래 제목은 플래그 이제 인코퍼레이션 네, 약자. 네. 그다음에 이제 보드 게임에도 판데믹이라고 있어요. 이거 되게 재밌더라고요. 네, 이거는 최대 4인용이었던 걸로 기억하는데, 이거는 반대로, 그러니까 전염병 주식회사가 내가 전염병을 개발해서 히히히 이 세상 사람들을 다 죽여버리겠어요, 뭐 이런 느낌이라면. 되게 본성이 나오는 한마디였어요. 아니요, 저는 판데믹이 더 좋습니다. 판데믹은 반대로 이제 그 바이러스들이 퍼지고 있는데, 그러니까 바이러스고 세균이고 막 이런 것들이 퍼지고 있는데, 백신을 개발해서 이거를 근절하는 게임이에요. 협동 게임이고. 뭐 그래서 네, 둘 다 재밌습니다. 뭐 전염병 주식회사는 권님이 참 열심히 하시던데, 그렇죠. 권님이 오늘 안 계셔서 아쉽네요. 저는 이렇게 그래픽 노블 나온 것 중에 세미콜론에서 나온 건데, 푸른 알약 되게 좋아하는 작품이에요. 푸른 알약? 네, 이거는 어떤 내용이냐면은 만화가 자신의 이런 자전적인 이야기인데요. 네. 어느 날 이웃 파티에 가서 되게 섹시하고 예쁘고 매력적인 여자를 만나서 친해졌는데, 그 사람이랑 이렇게 로맨틱한 디너를 즐기는 사이 딱 그 사람이 고백을 하는 거야.
나는 에이즈 환자고 음. 그리고 내 아들도 에이즈 환자다. 그래가지고 이런 대로 너 받아들일 수 있느냐 이렇게 해가지고 당연히 오케이 하고 그래서 연인 사이가 돼가지고 일어나는 이런 일들에 대한 자전적인 이야기인데 푸른 알약이 그러면 그 예, 에이즈 약 진행을 먹는- 막아주는. 네. 예, 그래서 치료 시작하면 약 먹지 않을까? 그 중간에도 계속 약을 먹고. 네, 칵테일 요법이라 그래서 음. 약을 여러 가지 섞어서 먹는 요법이 있다고 그래요. 그걸 하면 이제 어느 정도 뭐라고 할까 죽음을 대하는 태도를 음. 다룬다는 점에서 저는 이 작품이 되게 매력적으로 보였어요. 그렇군요. 네, 저도 뭐 이거 하려고 어제 보고 왔는데 그 뭐라고 해야 되나? 그러니까 고민을 많이 해야 되잖아요. 그 에이즈는 어쨌거나 불치인데다가 내가 걸릴 수도 있는 거고 무엇보다 뭐랄까 내가 사랑하는 여자랑 뭐 이제 그렇죠 성생활하고 살려면은 그거를 생각하지 않을 수가 없는데 네 그래서 이제 죽음을 끌어안고 사는 게 얼마나 스트레스인지 하지만 그럼에도 불구하고 이걸 어떻게 해나갈 것인지 뭐 그런 걸 고민하는 부분이 되게 좋았던 것 같아요. 옛날 그 수피 설화에 보면 그런 말이 있거든요. 그 불치병 걸린 남자랑 사랑에 빠져서 결혼한 여자가 울면서 그 수피 스승에게 하소연한 말이 우리 둘이 아무리 단둘이 있어도 그 사이에 꼭 죽음이 끼어든다라고 예. 그런 말 한 적이 있었는데 아, 그런 게 아마 제가 이 부분을 일부러 적어오기까지 했어요. 아, 네. 그래서 에이즈 환자인 걸 이렇게 고백을 받았을 때 이 사람이 이렇게 독백을 집어넣는데 하지만 사실 난 당황스러워 쩔쩔매는 어린애나 마찬가지였다. 처음 학교에 가던 날 교실 문 앞에 얼어붙어 있는 어린애 말이다. 이런 식으로 이런 죽음에 대해 단순히 긍정도 하는 것도 아니고 부정도 하는 것도 아니라 이렇게 멋뭇거리게 되는 태도를 되게 잘 다루고 그리고 에이즈 환자의 자식이 에이즈 환자로 이렇게 태어나는 경우가 있잖아요. 그래서 그렇죠. 거의 네. 대부분 그런 경우에 대한 이야기도 또 다루시니까 저는 그 부분이 좀 매력적인 것 같아요. 애는 잘못이 없는데. 그렇죠. 네. 그래서 에이즈는 전염병이 아니긴 한데, 그러니까 전염이 되긴 하지만 그러니까 이런 앞에서 했던 바이러스긴 한데. 그런 전염병은 아니긴 한데, 네, 하여튼 그 병을 다룬 좋은 작품이라서 가져와 봤고요. 생각해보니까 장르라고 하기도 애매하긴 하네요. 뭐 영화 중에도 있긴 있잖아요. 뭐 필라델피아라든가 네. 영화도 있긴 있지만 또 사실 여기서 장르적인 거 좀비 쪽으로 몰고 가면 내가 할 말 되게 많은데 일부러 안 하고 있는 것도 좀 있어요. 영화 이야기하면 끝이 없어가지고. 그렇죠. 네. 예, 좀비는 그럼- 나중에 따로 다룰 만한 뭐. 거창한 주제이기 때문에. 네, 넘어갈까요? 네. 네. 그럼 이번에 이제 종족 변이에 대해서 얘기하려고 하는데요. 네. 이게 무슨 이야기냐 하면 늑대인간이나 뱀파이어나 다 네. 좀비나 그게 이제 예전에는 이제 주술적인 혹은 마법적인 힘에 의해서 그렇게 되는 건데 최근 유행이 일종의 바이러스라든가 뭐 그런 것 때문에 전염돼서 그렇게 된 거라는 설명을 붙이는 경우가 많아졌잖아요. 마스터 키튼만 해도 광견병과 뱀파이어를 연관짓는 이런 늑대인간을 네. 그렇게 연결짓는 네. 경우도 있고요. 그러고 보니까 사실 광견병에 걸리면 네. 그렇죠. 빛을 무서워하게 되고 공수증이 걸리고 그렇죠. 물어뜯으면은 이게 또 전염이 되고 그렇죠. 확실히 그런 면에서 그 모티브가 될 만하죠. 광견병에 걸려서 죽을 때 네. 아니 기억이 잘 안 나네요. 아, 네. 네. 나는 하우스에서 본 것밖에 없어. 저는 네 수업에서 들은 것밖에 없는데 저는 심리학과였으니까 네, 저도 네. 어쩌다 나온지 잘 모르겠네요. 광견병은 심리학적인 건 아니지 않나? 아니, 근데 배우긴 해요. 배우긴 해요. 네. 그래요? 아니, 그러니까 그냥 그 질병 관련된 얘기할 때, 뭐 거기서 저- 들었겠다. 네, 그 망상증에 대해서, 그러니까 외국에는 실제로 네, 늑대인간 네. 망상 같은 게 존재해요. 자기가 늑대인간이 되었다라고 망상하는 경우가. 아, 근데 그 이런 게 생긴 네. 이유 중에 하나가 음. 광견병 걸린 사람을 보고 그 네. 기억 때문에 그렇게 된 게 아닌가라는. 하우스에서도 광견병 걸린 이런 노숙자 여자가 나오는데 그 사람이 슈퍼히어로 만화를 막 그려요. 그게 자기 망상의 그거야. 네, 네, 네. 네, 그런 내용이긴 했어요. 저기 프로이트 환자 중에도 늑대 아, 네, 늑대 인간 있어요. 있지 있죠. 않나요? 한스였나요? 남자. 이름이 네, 꼬마 한스. 꼬마 한스였나요? 그 네. 늑대 관련 물론 그게 알고 봤더니 전혀 말도 안 되는. 근데 그- 사실 제일 재미난 건 쥐인간이긴 합니다. 그렇긴 쥐인간 같은 경우는 학문에다가 쥐를 집어넣는 고문을 자기가 받을 거라고 기대하면서도 또 두려워하는 이런 모순적인 아예 찜하겠습니다. 네. 전공 제가- 얘기하면 제가 재미없어. 여기서- 제가 여기서 프로이트를 까면은 한도 끝도 없으니까 넘어가겠습니다. 네. 근데 이제 흔히 늑대인간도 그렇지만 최근에 이제 뱀파이어 뱀파이어물 중에 그 뭐 데이브레이커스도 그렇고 나는 전설이다는 근데 좀 애매한 게 뱀파이어면서 좀비니까 이거는 좀 근데 더 질병적인 관점에서 접근했다라는 점에서는 확실히 예, 선구자죠. 예. 이건 어떻게 보면 표절이라고 해야 되긴 하지만은 그
후지코 F 부지요 도라에몽을 네, 같은 네. 그 사람의 단편집이 있어요. SF 단편집이 그 중에 보면 이제 나는 전설이다를 갖고 만든 게 있는데 거기에서도 이제 해피엔딩으로 끝나요. 주인공이 여자 주인공과 함께 그 흡혈귀가 돼서 네, 대낮에도 이렇게 화려한 빛의 문자가 춤추는 건지 몰랐어 이러면서 끝나는. 거기서도 이제 일종의 좋다. 변이된 종족 변이의 관점에서 보는데 그 블레이드에도 그렇지 않나요? 블레이드도 영화 안 보셨나? 그러니까 뭐라고 해야 될까? 1900년대 넘어서 등장하기 시작한 뱀파이어물들은 대부분 그런 식으로 나와. 원조 드라큘라 빼고는 뭐 네. 좀비도 예전에는 주술적인 거였는데 그쵸. 최근에는 부두교 주술로서의 네, 이런 그건 또 제가 노예로서의 이런 게 좀비였는데 어느 순간부터 좀비 바이러스가 네. 대세가 됐죠. 영화 화이트 좀비에서만 해도 1932년작인데 거기에서는 일종의 노예로 쓰기 위한 이제 체면술 같은 거였는데 조지 로메오의 영화죠. 그쵸. 좀비 3부작이 가장 네, 그거 세죠. 이후로 살아있는 시체들에 보면 1969년이었나요? 그때쯤이었던 것 같아요. 정확히 네, 기억이 안 그 나요. 흑백 영화인데 그거에서부터 이제 일종의 질병 같은 물리면 전염된다 같은 느낌의. 뭐 웹툰으로 좀비를 위한 나라는 없다도 연재되고 있죠. 지금 그림체가 특이하고 근데 그 간소한 그림체로 좀비물을 열심히 그리고 계시더라고요. 원래 좀 간소한 그림체가 좀 그렇게 강렬한 것 같아. 꼬마비 같은 사람도 그렇고. 게임 중에는 라스트 오브 어스. 네. 네. 뭐 바이오하자드부터 시작하는 네, 그렇죠. 그 유구한 쭉 좀비물이 있는데. 있죠. 근데 이제 조금 다른 게 라스트 오브 어스는 정말로 생존물이라는 점. 포스트 아포칼립스 성격에. 라스트 오브 어스 진짜 좀비 죽이기 진짜 힘들. 사람 죽이기가 제일 빡세더라고요. 그렇죠. 머리에 막 버섯 생겨서 뛰어다니는 애들 있잖아요. 그 애들을 그래픽 정말 좋고 네. 바이오헤자드 때는 뭐 물론 하우스 오브 데드도 있지만 약간 고딕 호러 같은 느낌이었는데 뭐 2는 또 다르지만은 여튼 그런 느낌이었는데 게임에서 많이 다루죠. 네, 그렇죠. 좀비는 특히 이제 그 FPS랑 연동해서 네네네네. 좀비 학살물이 굉장히 많이 나왔죠. 그래서 이제 뭐 백신 찾고 뭐 그렇죠. 아무래도 스토리상 그 현대 과학이 낳은 일종의 프랑켄슈타인의 그 피조물 같은 느낌의. 그렇게 하면 그거 있지 않나요? 우주선에서 이상한 그러니까 우주선에서 네. 물리학자가 그 FPS 게임 중에 아이작 아이작 뭐였더라? 클라크. 아이작 클라크가 뭐였지? 나오는 데드 맞나? 스페이스. 데드 스페이스. 네. 그거 네. 조금 다르지 않나? 네, 좀 그건 전염되는 게 아니니까 좀 약간 다르지만. 외계인들의 이런 것들이 더 강하고 네. 환상 보고 이런 것들. 아니 근데 환상을 보고 이런 것들은 어떤 의미로 질병이니까. 네, 심리적인 전염이기도 한데 뭐 하여튼 제가 네. 기억나는 건 비명 소리가 특이했다는 거 여러 가지 종류로 많았다. 어떤 식으로 주인공이 죽느냐를 다양하게 관찰하는 게 재미인 그런 작품이죠. 여튼 뭐 이제 데드 스페이스는 이제 좀비도 아니고 뭐 어떤 뭐 바이러스도 아니긴 한데 뭐 이런 식으로 게임에서는 좀 학살하는 그렇죠. 네, 그런 그런 게좀 적게 많은 것 캐릭터로 같아요. 많이 나오긴 하죠. 예. 반대로 뭐 네. 원바디스 같은 건 전 소설을 네. 추천을 받아서 네. 그 제가 저를 위해서 한 게 아니라 이제 선물해주기 했었었는데 의외로 재밌다라 그래서 이제 저도 요새 읽고 있거든요. 좀비가 주인공인 로맨스. 네, 좀비와 연애하는 아. 무슨 한국 드라마 같은 설정이냐라고 처음에 그랬는데. 근데 책은 엄청 핑크색으로 나왔는데 네. 열면 너무 회색이라서. 그렇죠. 그렇더라고요. 저는 영화로만 보긴 했는데 그럭저럭 이렇게까지 막 한국에서 까일 만한 이런 저평가될 작품 절대 네, 아니고. 저도 그렇게 생각하는. 영화평은 역시 좀비도 잘생겨야 연애를 한다 뭐 이런 그렇죠. 게 그런 많던데. 것이긴 한데. 그건 뭐 만국 공통이죠. 예. 정말 열받는 사실이긴 하지만. 일종의 그냥 죽음이란 것이 연애를 못하는 상황. 그러니까 저 같은 상황인 거고. 오지 마. 왜 멀쩡하게 생기고 귀여운 분들이 왜 그러세요? 왜 난 왜요? 나 잠깐 우울해 있을 테니까 진행하고 계세요. 네, 예, 알았어요. 알겠습니다. 저리 가세요. 자, 그러면은 뭐 되게 우울해지는데. 근데 조조의 기묘함은 누가 넣은 거예요? 제가 넣었어요. 어떤 조조로야? 뭐 채채파리 때문에 넣었죠, 이거. 아니 왜 조조의 전염병이죠. 기묘한 몸이 전염병이냐면요. 네. 여기서 스탠드 능력이라고들 하잖아요. 네네. 그러니까 정신력이 물질화돼가지고 싸울 수 그렇게 있어지는 보인다는. 이런 네. 능력인데 스탠드 능력을 얻게 되는 게 외계 바이러스 때문이다라는 식의 설정이 은근 암시가 돼요. 그래요? 예. 나는 그래서 그냥 그건 줄 알았는데 그 파문법 때문에 그런 건 줄 알았는데. 그러니까 파문법
때 고도화됐을 때 유파문이 돼가지고 스탠드 달아 이런 식으로도 하지만 유파문 써놓고 스탠드라고 읽고 그거 근데 일단은 바이러스가 더 맞긴 해요. 왜냐면 파문 수련 안 하는 사람도 스탠드를 쓰게 되니까. 아 근데 그런 거 있잖아요. 무슨 화살 같은 거 맞으면 네. 스탠드 그러니까 그게 그런 그 화살이 일종의 운석의 파편이다 이런 설정인 거죠. 아니 전 2부까지밖에 안 봤는데 저기 뭐냐 가면 쓰면은 그 뭔가 침투해서 네, 흡혈귀가 되죠. 네 변하잖아요. 근데 그거는 뇌를 찔러가지고 그렇구나. 조작하는 그렇지. 거예요. 네. 약간 다르고. 근데 왜 이걸 조조의 기묘한 모험을 꼭 이야기를 하고 싶었냐면요. 이런 종족 변이, 신체 변이 이런 것들 하면서 질병이 단순히 죽음으로서만 다가오는 게 아니라 하나의 성장의 계기. 인간으로서 그 이상의 존재로 나아갈 수 있는 네, 그렇죠. 더 나아갈 수 있는 이런 가능성으로서의 질병을 제시를 한다라는 거죠. 극복을 할 경우 더 강해진다. 끓어오르는 하트, 요동치는 비트였나요? 정확하진 않아요. 아마 맞습니다. 흩날려라. 뭐 그런. 그거는 전부는 말고. 제가 이게 비디오였으면 벌써 포즈를 취해드렸을 텐데. 죄송. 조조다치. 사실 여기서 아직은 신이 아니야 이것도 집어넣었어요. 그 비슷한 맥락이죠. 듀나의. 네. 저는 이거 듀나 선생님한테 받았습니다. 좋겠다. 그거 이벤트로 받았었죠. 맞다. 트위터에서. 네. 트위터 이벤트로. 진짜. 아직은 신이 아니야 같은 경우에는 네. 처음에는 한국을 배경으로 시작해가지고 은하계로 이렇게 쭉 넓어지는데 이것도 배터리라고 부르는 이런 존재가 등장하면서 인간들이 점점 염력이든 이런 정신 조작이든 이런 능력에 깨어나면서 그리고 이거의 계기가 된 게 방사능 사고 때문이라고 살짝 암시가 되었던 걸로 기억을 해요. 약간 저기랑 또 비슷한 느낌이네요. 저기 그 스캐너스 영화. 저는 몰라요. 아, 몰라요. 저도 몰라요. 네. 그럼 넘어가죠. 네. 그럼 영화로는 엑스맨이랑도 좀 이야기를 할 수 있을 것 같아요. 이게 왜냐면 제가 아까 얘기한 스캐너스가 엑스맨하고 비슷한 계열이에요. 데이비드 크로넨버그 영화인데, 그러니까 염력을 이용해서 그 상대방과 신경계가 연결돼서 뭐 머리를 폭발시킨다거나 생각을 읽는다거나 좋다. 뭐 그런 내용인데 알고 봤더니 임신했을 때 임신 촉진제였나 뭐 그런 약 때문에 생기는 돌연변이인데 그 이제 굉장히 서브컬처계 특히 일본 서브컬처계에 영향을 줘서 국제공원에서 머리 터지는 건 스캐너스 보고 만든 거라고 그렇구나. 어떡하지 재밌을 것 같은데. 재밌어요. 저예산 영화인데 굉장히. 크로넨버그 재밌어요. 생체 호러 너무 싫어요. 그래서 재밌어요. 비디오 드롬이라든가 뭐 그런 그래서 엑스맨 같은 경우에는 퍼스트 클래스만 해도 다핵 전쟁을 일으켜가지고 이런 우리 같은 뮤턴트를 늘려버리겠다. 이런 방사능 질환이 성장의 계기인 거다 이런 식으로 하죠. 칠드런 오브 아톰. 물론 이제 또 그거를 아이덴티티로 받아들이게 만들어주게끔 도와주고 그걸 받아들이는 것 자체가 일종의 전체적인 영화 주제이기도 하니까. 그렇죠. 아이덴티티의 문제이니까. 질병이 단순히 질병인 것만이 아닌 거죠. 뱀파이어도 그렇고. 그렇죠. 성장의 계기로. 그 좀 다른 얘기긴 한데 무하마드 알리 제가 좋아하는 그 선수인데 그 사람이 파킨슨병에 걸렸을 때도 그 돈이 많으니까 그 엘도파라는 그 약을 이용해서 지연을 시킬 수가 있는데도 안 시켰어요. 그 이유가 알라께서 주신 나의 일부다. 이거는 나의 시련의 일부니까 난 이걸 내 자신의 아이덴티티로 받아들이겠다. 라고 얘기한 적이 있었거든요. 그런 식으로 질병이라는 거를 배제하는 게 아니라 받아들이고자 하는 그거 자체가 일종의 성장 과제? 그러니까 너를 죽이지 못하는 것은 너를 더 강하게 만든다. 이런 거 정말 싫어합니다만. 니체군요. 저는 좋아합니다. 니체는 별로 안 좋아해요. 저는 좋아합니다. 왜냐하면 이게 거기에 나오기 때문이에요. 어디? 코난 더 바바리안 영화 시작할 때 네, 그래요. 그 이토준지의 공포의 물고기도 그러니까 그 해저에서 뭔가 이상한 기계 같은 게 올라오는데 병이라기보다는 기계 아닌가? 그러니까 걔가 바이러스와 가스 기관을 갖고 있어서 그 살아있는 걸 이제 포획해서 바이러스에 감염시켜서 썩게 만들고 그 이제 그 부패 가스로 이제 동력원으로 삼는. 네. 이 무슨 더럽죠 참. 아니 이토준지 정말 사랑합니다. 이토준지가 그런 걸 만든 이유를 저는 알고 있어요. 그 사람이 그 스승으로 삼은 표류교실의 갑자기 코메타카죠? 우메다카조인데 죄송합니다. 그 양반이 그런 SF 같은 걸 많이 썼어요. 치킨 조지가 나는 14살이라고 어깨에 닭을 얹고 다니는 머리가 닭인 닭 박사 치킨 조지가 나온다거나. 그게 되게 진지해요. 되게 진지한데 그런 거가 갑자기 왜 나왔나 봐요. 하여튼 저 이런 종류의 호러 너무 싫어요. 그래요? 아니 뭐 얘기하는 건 상관없는데 신체 변형적인. 예. 사실 모로우시 다이지로도 좀 그런 거 많잖아요. 다 그런 거 다. 모로우시 다이지로 다 그런 거로까지 할 수 있을 정도로. 근데 거긴 좀 민속하게 가까운 거니까. 뭐 예를 들면 일부러 오른쪽
왼쪽 눈이었나 왼쪽 눈을 일부러 상처를 줘가지고 마을 지나가는 그 과객들을 그 지나가는 사람들 잡아다가 나그네 잡아다 왼쪽 눈인가를 상처를 줘서 그러면 이제 운에만 발달하게 만드는 거야. 오른쪽 눈이구나. 그래서 좌뇌를 막아버리고 운에만 발달시켜서 이쪽에 이상한 소리를 막 하게 만들어서 그걸 예언자라고 그 사람의 말을 받아 적는 뭐 그런 내용 같은 것도 굳이 눈 이렇게 이겨지는 그런 거 다 묘사한다거나. 그 저기 뭐 단편집도 많이 나왔고 그 뭐냐 그 네 글자 암흑시나요? 아니 그거 공자 말고 암흑전? 아니 말고 모로시 다이지로의 요제지 요제지 맞네. 요제지 말고 아니, 재계지. 네, 요제지에서 따온 재계지. 네. 거기도 잔뜩 그런 거. 네. 막 내장 끌고 다니는 여자가 막 이렇게 웃으면서 뛰어다닌다거나. 네, 뭐 그쵸? 사람이 녹고 변화하고 뭐 합쳐지고 네. 그러고 보니까 아까 전까지 왜 그 얘기하던 거 중에 그 감염되는 좀비 되는 거 중에 보면은 스티븐 킹이 아까 스탠드 얘기했지만은 셀이라고 해가지고 그 휴대폰 전자파 때문에 뇌가 이상해져서 좀비가 된다는 내용의 글이 있었는데 제가 알기로는 이 당시 이거 쓸 때까지만 직전까지만 해도 휴대전화가 없었던 걸로 알고 있어요. 스티븐 킹이. 네, 그래서 이걸 쓴 걸로 알고 있어요. 네. 여러분 트위터를 그만하세요. 최근엔 페이되고 말 거야. 아니, 최근에 스티븐 킹도 트위터를 하긴 합니다. 뭐 본인이 쓰는지 모르겠는데 그래요? 계정은 있어요. 그 스티븐 킹 아들 조힐 네. 트위터 하던데. 장난 아니에요. 저 트위터 저 한번 저기 팔로우했다가 하루 종일 F 워드가 들어가는 말을 10분 만에 100개 정도 하나 트윗. 장난 아니에요. 네. 역시 아버지 따라서 말이 많습니다. 네. 그거랑 저기 그 좀비 서바이벌 가이드 이건 소설은 아닌데 재밌더라고요. 이거 그러니까 약간 진짜 서바이벌 가이드 그러니까 페이크 다큐 느낌으로 그 좀비 상황이 그렇죠. 발생하면 이렇게 대처하면 된다 이런 식으로 약간 좀비에 대한 개론에서부터 시작해서 뭐 무기는 뭘 가질 것이며 어떻게 도망쳐야 되고 뭐 이런 것들이 다 나와 있는데 그러니까 여기서 아예 전제를 깔고 들어가요. 좀비는 바이러스라고. 그래서 이제 그러니까 그건 이러이러한 종류의 바이러스고 뭐 이렇게 전염이 된다. 뭐 이런 걸 깔고 들어가더라고요. 뭐 세계대전 Z도 그런 느낌일 테고. 그렇죠. 하루하루가 세상의 종말. 좀비물 되게 많죠. 좀비물을 이야기하면 끝이 없을 것 같으니까 이번에는 아쉽지만 다음을 위해 좀 넘어가죠. 그래서 이거 말고 뭐 워크래프트 세계관에서 이제 저기 네, 언데드. 그러니까 정확히 말하자면은 지속 데미지를 주는 저주가 있어요. 그 스킬을 던전에 가가지고 받았는데 이게 해제가 안 된 상태에서 마을을 돌아다니면서 일반 그 던전에 들어가지 않은 사람한테도 다 이렇게 그 저주가 옮아간 거예요. 그건 이제 그 와우에서 그러니까 온라인에서 그런 적이 있었던 거. 죠. 그쵸. 그래서 피해 오염 사건인가 뭐 그런 식으로 저는 기억하는데 정확히 제가 와우를 안 해서 모르겠어요. 근데 그때 그러니까 사람들이 막 다 미쳐 날뛰면서 막 온갖 곳에 다른 마을로 가가지고 다 전염시켜서 다 죽여버리겠다 이런 식으로 보는 사람도 나오고 막 사람들이 멘붕해가지고 막 이렇게 명을망을 향해 달려가는 모습이 실제로 전염병이 걸렸었을 때 이런 역사적인 사건들 진행 상황 같이 하더라고요. 아니 그거 말고 근데 워크래프트 세계관에서 이제 언데드 약간 뭐라고 할까 그 사건 같은 게 있었던 걸로 알고 있는데 이건 권님을 믿었는데 권님이 안 오셨네요. 넘어가. 네. 저 와우는 안 하기로 했기 때문에 워크래프트도 안 하고 뭐 혹성 탈출도 저기 그 좀비는 아니지만 이제 뭔가 원숭이들이 변이 그러니까 질병이 되잖아요. 계기예요. 그 리부트된 영화에서도 확실히 그거가 어떻게 오리진으로서 이런 사건이 일어난지를 다루는데 그 치매 치료를 위한 이런 약을 만들고 있었고 그 약을 원숭이들한테 실험을 했는데 두뇌 지능이 높아져. 그래서 더 센 약을 만들었는데 이건 인간 면역력은 견딜 수가 없어요. 하지만 원숭이들 정도쯤에 이런 강한 면역력을 가진 개체들은 살아남을 수 있어. 그래서 인류는 이 치매 치료제 때문에 다 이렇게 병들어서 죽어버리고 면역력이 약하니까 대신 살아남아있던 유인원들은 그 이런 면역력이 있으니까 지능은 높아지고 이렇게 인류가 다 멸망된 이후에 지구를 지배하게 된다. 이 원작이 되게 됐던 게 아마 제가 프랑스 SF 소설로 알고 번역이 된 걸로 알고 있어요. 네, 우리나라도 번역도 됐는데 제가 알기로는 쓴 이유가 일본군에 2차 전투에 잡혀갔는데 자기는 일본인들 원숭이로 생각하고 있었는데 그놈들한테 잡혀가다니 이건 굴욕이야라고 해서 쓴 거라고 하더라고요.
그래서 영화 자체도 결국 인종차별에 대한 깊은 그렇죠. 메타포를 안고 있고 하니까 그렇죠. 특히 이해는 찰튼 가네요. 헤스턴이 한다는 것만으로도 주인공이 그런 뒷얘기가 있더라고요. 그래서 일본에서 그 사실 때문에 굉장히 논란이 된 적이 있었어요. 나중에. 그럼 인종차별에 대한 이야기를 하자면은 그리고 일본 하면은 키리토 찬가에 대한 이야기 좀 예. 할까 해요. 데스코 사무에. 네, 데즈카 오사무의 키리토 찬가라는 만화는 병에 걸리면 개처럼 사람 얼굴이 얼굴이. 변해요. 몸이 변하고 그래가지고 이 병을 걸린 사람들을 나병 걸린 사람들처럼 이렇게 박해를 하고 그러면서도 막 이렇게 자기의 이런 사회적 성공을 위해서 이 사람들을 치료하면서 되게 도구로만 삼는 사람도 나오고 그런 의사가 막 병에 걸린 개처럼 바뀐 사람과 이런 섹스 씬도 나오고 막 이렇게 되게 데스카 오사무다운 이런 다크한 극단적으로 나아가 버리는 이런 것들이 나와요. 데스코 오사무가 한창 극화라고 하는 붐이 일본에서 불었을 때 그 고르고 서틴이라든가 이런 현실 극화체. 극화라는 것 자체가 사실은 데스카 오사무의 동글동글한 그림체를 그릴 수 없는 현실이 분명 존재할 것이다라고 해서 나온 안티테즈였거든요. 그러다 보니까 극화 같은 주제를 자기도 다룰 수 있다라는 걸 보여주고 싶어서 되게 일종의 슬럼프 기간이었어요. 나중에도 얘기가 나오겠지만 그러다 보니까 이제 데스카는 끝났나 보다라고 해서 이제 마지막으로 데스카의 뼈를 주워주지 않겠냐라는 의도로 생긴 연재가 블랙잭이에요. 그쵸. 근데 그걸로 부활합니다. 네. 이거는 뭐 신이야. 블랙잭은 이후에 이야기할 거예요. 저도 얘기하겠죠. 근데 어쨌든 저는 다크한 데스카 오사무가 더 좋아요. 무라든가 도로로라든가 키리토 찬가나 무 같은 경우 무 같은 경우에는 본인도 되게 좋아했어요. 네. 이게 원래 내 모습 그건데 사람들이 너무 아톰같이 너무 착하기만 한 것만 아는 줄 아나 본데 사실 사실 정말 짱 아닌가? 최고죠. 진짜 정말 섹시하죠. 좀 데스코 사무의 어두우면은 진짜 어두워요. 데이비드 크로넨버그 뺨치게 어두워서 보고 있으면 이 사람이 이 정도로 도착적인 사람이었구나. 그 키리토 찬가는 번역됐나요? 번역이 됐는데 구하실 수 있을까? 그렇죠. 그러니까 저 되게 옛날에 봤거든요. 전집이 한번 번역이 됐었던 적이 있는 걸로 알고 있거든요. 전집까지는 아니더라도 시리즈가 조금씩 나오던 시즌이 있었어요. 불세 시작해가지고. 그 불세나 뭐 일단 재간이 됐잖아요. 이거 아마 지금 재간 안 됐을걸요. 키리토 찬가는 아마 좀 낡은 만화방 아니시면 구하기 힘드실 것 같습니다. 그리고 만화방 자체에 잘 두질 않는. 홍대에 어디 있는지 나 알지롱. 근데 그 예. 만화방 망한 것 같아. 예. 네. 네, 넘어가고. 예. 그러면 그 그렉베어의 블러드 뮤직 혹은 이거 혈 뭐였지? 네? 갑자기 그러니까 블러드 뮤직으로도 나왔었고. 근데. 다른 이름으로도 나왔군요. 혈음악? 아니요, 그 말고 혈 중엔 두 글자였는데. 네. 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 그 어쨌건 이제 그 지능을 가진 세포가 증식을 해서 막 퍼져나가는? 저거랑 비슷하네요. 이런. 패러사이트 이브. 네, 약간 그런 느낌일 거예요. 옛날에 게임도 나왔던. 그거랑 그러니까 이걸로 상 받았더라고요. 그리고 이제 알프레드 베스터의 컴퓨터 커넥션도 그러니까 전임이 되는 건 아닌데 여기는 주인공들이 기본적으로 불사인이거든요. 근데 이 불사인들이 유일하게 죽을 수 있는 그 길이 그러니까 이 사람들 유일하게 위협하는 게 랩터라는 병인데 이게 뭐 어떻게 걸린지는 알 수 없으나 이거에 걸리면 이제 몸이 막 나병 환자처럼 이렇게 막 변화되는 그런 거가 있고요. 그 다음에 그 두 분 안 보셨을 것 같은데 스트레이트 재킷이라고. 저는 이걸 안 보지는 않았는데 네. 이거 라이트 노벨이잖아요. 예. 이거를 제가 공익하려고 논산 훈련소에 들어가 있을 때 그 당시 법사님이라고 그러죠. 그분이 제가 어렸을 때 살던 부대에 있던 분이어서 찾아갔더니 네. 경전 꽂혀 있는데 이게 꽂혀 있더라고요. 그래서 왜지? 어떤 군종병이 이걸 꽂아놓은 거야? 라이트 노벨 꽂아놓은 거야? 괘씸하다 하고서 살짝 훑어봤더니 뭔가 갑옷 같은 걸 입고 있는 사람이 펄게 퇴치였나요? 뭐 그런 걸 하는 아니. 하여튼 총 쏘고 있는 게 있었는데 그런 장면이었는데 제가 기억하기에도 이거 물어봤었어요 그때. 그래서 그 군종병 찾아다가 이게 무슨 짓이냐라고 물어봤더니 재밌다라고 하더라고요. 이게 돌아가셨죠? 작가분이? 그래요? 아니었나? 이거 아니었나? 아니요. 다른 그건 거였나? 저기 트린트 블러드 아니에요? 잠깐. 이분은 뭐 계속 라이트 노벨 그러네. 엄청 착각했습니다. 내고 계시더라고. 뭐 신곡 중에 폴리포니카나 네네네. 그 뭐지? 네. 이게 사카키 이치로. 이게 무슨 저기 네. 뭐였더라? 그 갑옷 입고 싸우다가 축적되면 그러니까 그러니까 주소라는 게 뭐 발생해서 그러니까 이게 마법을 쓸 수 있게 됐어요. 네네. 근데 이게 체내에 너무 축적이 돼서
일정 이상 쌓이면, 그러니까 그 오염이 너무 심해지면 몸이 변이하는 거예요. 그러니까 괴물이 되는 거예요. 그래서 이제 주인공은 그 마법사들 중에서도 이렇게 마법사가 변이해서 그 굉장히 큰 피해를 주는 그런 괴물이 된 걸 퇴치하는 그런 마법사? 그래서 스트레이트 재킷이 구속복이잖아요. 네네. 뭐 그래서 뭐 이런 거 있고 약간 음. 뭐 보조랄까 그 마법 쓰는 거 이제 보조해주는 그런 도구도 있잖아요. 그런 구슬들 막 박아놓고 이게 많으면 더 큰 마법을 쓸 수 있고 뭐 이런 식으로. 저것도 그런데 음. 그 카크고의 권유. 음. 그 시구루이 작가가 아, 예. 거기도 몸에 철구를 박아 넣으면 특수한 능력을 쓸 수 있다는. 그건 좀 많이 다른 것 같지만, 네. 그건 좀 넘어가죠. 전력 인간병이 저기 카쿠고는 몸에다 박는 거 아니거든요. 다른 소재 거기도 종족변이니까. 아, 예. 그러면은 그 이쯤에서 끊고 한번 정리를 하고 넘어갈까요? 네. 아, 지금 엄청 꽤 얘기를 많이 했어. 했는데. 정리 네. 안 하고 넘어가죠 그냥. 그냥 좀 정리 한번 해야 될 것 같아요. 우리 아직 절반 남았는데. 아니 거의 다 했잖아요. 아, 그런가요? 저기 네. 뭐 총균세부터 시작해서 그 네. 전염병에 대해서 뭐 데카메론이나 붉은 죽음의 가면, 그러니까 그 에드거 알런포의 그 적사병의 가면이나 네. 혹은 콜레라 시대의 사랑, 베네치아의 죽음, 패스트 이런 고전들 얘기를 하고 넘어갔고요. 네. 그 다음에 이제 28이라든가 그 스티븐 킹의 스탠드나 로빈 아니면 이제 쿡의 네, 의학 그쵸. 스릴러들. 바이러스라든가 그 로빈 쿡 한시대를 풍미했던 네, 의학 스릴러들에도 이제 바이러스를 많이 다루고, 그다음에 전염병 하면 역시 둠즈데이 북이랑 그다음에 제임스 팁트릴 주니어의 지금 번역이 안 안 나온 네, 아인 박사의 마지막 비행이나 아니면 그 마이클 크라이튼의 안드로메다 스트레인. 그다음에 멸종 얘기를 안 했네요. 근데 멸종은 얘기하면 스포일러라. 네, 넘어갑시다. 아무튼 네, 멸종 공룡의 멸종을 다루죠. 시간 여행을 네. 해서. 제가 네. 굉장히 좋아하는데. 네. 여튼 가이도 타케루의 나니아 몬스터도 이야기했고요. 네, 그 다음에 이제 이거 말고 뭔가 더 몇 개 있지 않았어요? 우리 이야기 너무 많이 했으니까 네. 그걸 다 반영이 힘들 것 그 같습니다. 다음에 이제 그 포스트 아포칼립스 테마의 단편집들로 저기 종말문학 걸작선이랑 그다음에 최후의 날 그 후가 있고요. 그 다음에 네, 게임인 그 전염병 주식회사랑 보드 게임인 판데믹. 네. 그다음에 이제 그래픽 노블의 네. 저 이거 용어 배웠어요. 프랑스에서 나온 만화인데 이제 코믹스가 아닌 그 프랑스 만화 있잖아요. 네네. 네, 방드시네라고 부르더라고요. 방드시네요. 네. 아직 입에 익진 않았는데. 방드시네. 하여튼 그 프랑스 출신의 네, 푸른 알약 에이즈가 테마인 네. 장르라고 하기는 애매하지만 어쨌거나 뭐 이런 게 있었고요. 그다음에 이제 종족변이 뭐 좀비나 뱀파이어나 늑대 인간 이런 것들로 네. 뭐 영화는 굉장히 많죠. 데이브 레커스나 뭐 나는 전설이다, 뭐 엑스맨 뭐 이런 얘기들을 했고, 그다음에 웹툰으로 좀비를 위한 나라는 없다가 있었고, 그다음에 네, 게임도 뭐 라스트 오브 어스를 비롯해서 저기 바이오해저드부터 시작되는 그 온갖 뭐 네, 게임들과 그다음에 이제 소설로는 그 원바디스랑 뭐 하루하루가 세상의 종말 아니면 세계대전 Z 이런 것도 다 좀비물이었고, 이제 듀나의 아직은 신이 아니야 뭐 이런 게 있었고, 그다음에 드래곤 라자의 세이크리드 랜드 얘기를 못했네요. 네. 뭐 다 아실 테니까. 저는 모릅니다. 네. 네. 만화에서는 조조의 기묘한 모험 이야기를 했고요. 그리고 키릴토 찬가도 나왔고, 네. 이토준지의 공포의 물고기 얘기도 했고요. 네. 그리고 스티븐 킹의 셀도 이야기했고요. 네, 좀비 서바이벌 가이드라든가 뭐 혹성 탈출이나 아니면 이제 그렉베어의 블러드 뮤직, 알프레드 베스트의 컴퓨터 커넥션, 그다음에 살카키 이치로의 라이트 노벨인 스트레이트 재킷 얘기를 했습니다. 네. 이제 그 다음으로 넘어가서 기타 감염 증세에 대해서 이야기하도록 하겠습니다. 가장 먼저 넘어가죠. 네. 제가 좋아하는 척 팔라닉의 작품에서 자장가. 자장가. 네. 속삭이면 죽습니다. 네. 네. 그런 내용입니다. 네. 네. 속삭이면 이게 죽어요? 자세하게 얘기할 수가 없는 게 척 팔라닉 작품 여러분도 아시겠지만 네. 플롯이 정리가 안 돼요. 간단하게. 음. 그래서 그냥 이 정도만 얘기해도 한마디로만 말씀드리면 네. 구체하게 재밌습니다. 속삭이면 죽는다고요? 그러니까 특정한 워드를 속삭이면 죽어요. 그게 자장가라고 나오는데. 그럼 저도 짧게 이야기하고 넘어가겠습니다. 꼭두각시 서커스. 네. 안 웃기면 죽습니다. 예. 상대방이 맞다. 웃는 상황으로 만들지 않으면은 되게 고통을 받고 괴로워하게 돼요. 그림체만 보면은 웃을 일이 아니던데. 그러니까 표정 같은 건 정말 잘 그려요. 웃는 표정이든 슬픈 표정이든 화난 표정이든 귀기 어린 예, 표정이라고 후지 하죠. 타카지로의 이런 피 이분 끄는 되게 뭐랄까 되게 전형적인 지저분하고 열혈
네. 느껴지는 그런 그림체잖아요. 요괴소녀 호야 네, 맞죠. 쓰셨던 분이죠. 네. 그거 말고도 뭐 이것저것. 네, 이분이 저걸 걸요 아마 불타라펜의 그 호노모유류. 네, 시마 뭐죠 카즈이코? 예, 카즈이코 그 선생님. 패러디된 인물로 나오죠. 네, 둘이 똑같이 열혈이고 똑같이 아, 예. 친해서 서로가 서로 작품에다가 그림 그려준다고 음. 하는 짓을 한다던데. 닮았네 그러고 보니. 네. 둘이 뭘 닮았죠? 릴레이 만화 이벤트도 하고 그랬어요. 한 컷 한 컷씩 번갈아 그리면서 승부를 오. 겨루는 네. 오, 재밌겠다. 그런 네. 양반들입니다. 그런 재밌겠다. 양반들이에요. 네, 불타라페는 저기 번역이 됐었으나 네. 예, 구하기 안 나오고 힘들죠. 있고 또 2부도 연재 중인 거, 2부도 연재되는데 2부도 아니요, 2부는 연재가 끝났고요. 3부가 연재 중. 3부가 어? 연재 중이구나. 그 자기가 그 안노이데아키나 이런 사람들이 그거는 아오이 호노 다른 시리즈 아닌가? 끝나고 하는 거 아니었나요? 그런가? 제가 정확하게 기억이 안 저는 나요. 다른 시리즈로 생각하고 아 있었는데. 그런가요? 네, 같이 그- 하고 있나 보다. 그럼 병행하고 있나 보네요. 안노 뭐요? 안노이데아키라든가 네. 그 오카라 토시오라든가 이런 사람들이 네. 오타킹들이 그 네. 같이 대학에 학교를 다녔던. 같은 대학이에요. 아, 안노이데아키랑 그러니까. 동기예요. 아, 예. 네, 근데 이제 그 시절에 자기가 보고 있었던 이야기 같은 청춘 네, 시절 네. 이야기를 음. 그리는 회고록? 건데 회고록이라고 해야 될까요? 이 사람 가이낙스 특유의 인물들이- 불타는 인물들이 그 당시 관계자들이 지금도 에이, 그걸 나한테 지금 물으면 어떻게 기억 안 나라고 맨날 전화해서 물어본대요. 장난 아니에요 내용이. 위험한 내용들입니다. 네. 번역 안 됐죠? 번역이 그러니까 아직 연재가 번역할 만큼 쌓이지가 않았을 거예요. 아, 단행본이 이제 시작한 거예요? 꽤 됐지 않았나? 아니 단행본이 그렇게 안 나왔을 걸요. 아직 인제 3권 나왔을 거예요. 단행본이. 그 정도면 재밌을 것 아직 같은데. 번역 아마 안 될 걸요. 아, 예. 왜냐면 매니악하긴 해. 매니악하니까 저 같은 사람이나 웃지. 건담을 모르고 보면 건담 만화가 재미없는 것처럼요. 아 그거 이상이에요. 그 이상으로? 그 당시에 그러니까 오타쿠의 비디오라고 있잖아요. 왜? 네. 그거 보면서 낄낄거릴 수 없으면 아, 오타쿠. 누가요? 제가요? 예. 아, 저는 오타쿠가 아니세요. 시간 없어 넘어가. 아, 네. 예, 우주 전쟁 얘기도 빼놓을 수 없죠. 예. H.G. 웰스의 우주 전쟁. 네. 누가 스티븐 스필버그래? 저 안 그랬는데요? 예? 아무도 안 그랬어요. 네. 그냥 한 얘기예요. 아, 그래요. 깜짝이야. 저 그런 줄. 네. 네. 화성인들 결국에 스포일러긴 하지만요. 네. 네. 결국에 바이러스 때문에 죽죠. 물러가죠. 네. 하여튼 H.G. 웰즈의 우주전쟁. 네. 그다음에 이제 사카키 코지로의 링, 네. 그 사다코가 나왔던 링 소설판. 이게 아마 링 그 소설이 뜨고 나서 막 링 2, 3, 네, 라센 뭐 링 계속 나왔죠. 네. 쭉 나오면서 뭐 제로도 있지 않았어요? 링 제로가 잘 라센일 모르겠는데? 거예요. 아마. 이게 저기죠. 그 일종의 그 전자적인 바이러스인가 했더니 또 뭐 이상저상하게 흘러가는 스토리라인. 음. 아 그다음에 그외 이제 뭐 눈먼 자들의 도시, 눈뜬 자들의 도시, 네. 뭐 주제 해프닝. 사람하고 왜. 네. 아, 맞다. 스노우크래쉬도 아까 바이러스, 그러니까 전염에 대해서라면 컴퓨터 바이러스도 분명히 빼놓을 수가 없는데 그렇죠. 이상하게 컴퓨터 바이러스를 주제로 다룬 있긴 책이 있는데 재미가 없어요. 잘 기억이 안 나는 네. 거예요. 있긴 있어요. 그때 한창 유행할 때 안철수 씨가 V3를 네. 아직 그 아, 3.0, 예. 4.0 이렇게 저기 낼 윌리엄 때쯤. 깁슨의 유로맨서라든가. 아, 근데 유로맨서도 바이러스가 나오진 않잖아요. 컴퓨터 바이러스가. 해킹이 나오는 거죠. 네, 해킹이 네. 나오지. 그러니까 의외로 없더라고요. 우리나라에 몇 개 있긴 있어요. 바이러스 관련된 게. 음. 제가 어릴 때 봤던 걸로는 컴퓨터 바이러스 살인 사건이라는 작품이었던 걸로 기억하는데 그 컴퓨터 바이러스 때문에 컴퓨터가 초고주파를 내 가지고 사람 뇌를 태워 죽인다는 뭐 그런 말도 안 되는 이야기였어요. 그러니까 좀 애매하게 너무 공부 안 하고 뻥치는 소설들이 많아서 네. 그 그런 것 당시로 보면 말이 안 되는 것들이었죠. 네, 스노우크래쉬도 사실 그러니까 컴퓨터 바이러스라고 하기엔 조금 애매한데 여튼 그러니까 그 가상 세계에서 이제 마약 같은 게 나오는데 그게 일종의 컴퓨터 바이러스인 네. 느낌이거든요. 뭐 지금 읽어도 꽤 재밌긴 한데 역시 뭐랄까 사이버펑크는 지금 조금 애매한 감이 조금 있죠. 그렇죠. 네. 뭐 그리고 네 아까 눈먼 자들의 도시랑 눈뜬 자들의 도시 얘기를 했죠. 이건 전염병인지 아닌지 알 수 없는 그냥 되게 애매한 일단 네, 취향이죠. 암시적인? 예. 은유적인 세계적인 병이죠. 재앙. 그다음에 이제 뭐 해프닝도 저기 그 나이트 샤말란이 감독했던 영화 또 약간 자살 바이러스라든 게 돈다든가 같은 게 돈다든가 그다음에 그 채채파리의 비법 아까 제임스 얘기했던. 티플 주니어의 네. 채채파리의 네. 비법은 아까 얘기했고 그다음에 D&D 세계관에서 그 마법 역병이라는 게 도는 시기가 있어요. 이걸 계기로 되게 결정적으로 뭐 MC가 엄청 죽어나가고 뭐 오. 지도가 엄청 바뀌고 약간 이런 그러니까 재미난 세계관을 설정이다. 개편하는 예. 약간 와우의 대격변 같은 네. 네, 그런 게 있고요. 그다음에 이거 말고 이제 치료에 대한 네. 이야기는 2부에서 좀 넘어가서 하는 하도록 걸로 그렇게 하죠. 넘어가면. 네, 시간 문제도 있고 네.
그리고 제가 정말 좋아하는 블랙잭에 대한 얘기나 네, 데즈커 우상무의. 네. 네, 저도 네. 만만치 않다고요. 네. 네. 그러면 일단 일부- 넘어가고 1부도 얘기가 엄청 많이 했는데 네, 이렇게 저희가- 중심이 없으면 이렇게 돼. 건님 돌아와요. 그것도 그렇고 좀 반성해도 좋을 것 같아요. 왜 또 이렇게 작품이 많은 거야. 죄송합니다. 죄송합니다, 여러분. 네, 여러분. 네. 살려주세요. 그러면 2부에 뵙겠습니다. 다음 네. 주에 봬요. 다음 주에 네. 뵙겠습니다. 네, 고맙습니다.